సో మూడవ స్కందం మొదటి అధ్యాయం విదురుని ప్రశ్నలు. శ్రీ శుక ఉవాచ ఏవం ఏతత్ పురా పృష్టో మైత్రేయో భగవాన్ కిల క్షత్రావనం ప్రవిష్టేన త్యక్త్వా స్వగృహం వృద్ధిమత్. శ్రీ శుకః ఉవాచ. శ్రీ శుకదేవ గోస్వామి ఇట్లు పలికెను. ఏవం ఈ విధముగా తత్ మైత్రేయః మైత్రేయ మహర్షి భగవాన్ మహానుభావుడకు నిక్కముగా ప్రవిష్టేన ప్రవేశించి సమృద్ధివంతమగు. శుకదేవ్ గోస్వామి ఇట్లు పలికెను. సమృద్ధివంతమగు తన గృహమును త్యజించి వనమున ప్రవేశించిన పరమ భక్తుడగు విదురుడు మహానుభావుడగు మైత్రేయ ఋషిని ఈ ప్రశ్నను అడిగి ఉండెను. శుకదేవ్ గోస్వామి ఇట్లు పలికెను. సమృద్ధివంతమగు తన గృహమును త్యజించి పరమ భక్తుడగు విదురుడు మహానుభావుడగు మైత్రేయ ఋషిని ఈ ప్రశ్నను అడిగి ఉండెను. రెండవ శ్లోక. యద్వా అయం మంత్రకృద్వో భగవాన్ అఖిలేశ్వరః పౌరవేంద్ర గృహం హిత్వా ప్రవేశాత్మసాత్కృతం. యద్వా యద్వా అయం మంత్రకృద్వో భగవాన్ అఖిలేశ్వరః పౌరవేంద్ర గృహం హిత్వా ప్రవేశాత్మసాత్కృతం. యత్ గృహము పై పలుకునదేమున్నది. అయం కృష్ణ భగవానుడు. మంత్రకృత్ మంత్రి. వహ భగవాన్
భగవాన్ దేవదేవుడు దేవదేవుడు అఖిల ఈశ్వరః అఖిల ఈశ్వరః సమస్తమునకు ప్రభువు సమస్తమునకు ప్రభువు కౌరవేంద్ర కౌరవేంద్ర దుర్యోధనుడు దుర్యోధనుడు గృహం గృహము హిత్వా విడిచి అవివేశ తనదిగా గుర్తించి కృతం అంగీకరించను పాండవుల నివాస గృహమును గూర్చి వేరుగా పలుకున్నది ఏమున్నది? అఖిలేశ్వరుడు శ్రీకృష్ణ భగవానుడు మీ మంత్రిగా వర్తించి ఉన్నాడు. తన స్వగృహమైనట్లుగా అతడు ఆ గృహమున ప్రవేశించేవాడు. దుర్యోధనుని గృహమును అతడు ఏమాత్రము లక్ష్య పెట్టలేదు. పాండవుల నివాస గృహమును గూర్చి వేరుగా పలుకున్నది ఏమున్నది? అఖిలేశ్వరుడు శ్రీకృష్ణ భగవానుడు శ్రీకృష్ణ భగవానుడు ఈ మంత్రిగా వర్తించి ఉన్నాడు. తన స్వగృహమైనట్లుగా అతడు ఆ గృహమున ప్రవేశించేవాడు. దుర్యోధను గృహమును అతడు ఏమాత్రము లక్ష్య పెట్టలేదు. భాస్కరే ప్రభుజీ చౌతరా భాష్యం. హరే కృష్ణ ప్రభు. భాష్యము గౌడీయ సంప్రదాయము అచింత భేదాతత్వము అనుసరించి దేవదేవుడకు శ్రీకృష్ణుని ఇంద్రియములను సంతృప్తి పరచున్నది ఏదైనాను శ్రీకృష్ణుడి అగును. ఉదాహరణకు శ్రీ బృందావన ధామము శ్రీకృష్ణునకు అభిన్నమై ఉన్నది. తద్ధామ బృందావనం ఆ దేవదేవుడు అచ్చట తన అంతరంగ శక్తి యొక్క దివ్యానందమును అనుభవించటే అందులకు కారణం. అదే విధముగా పాండవుల గృహము సైతము అతనికి దివ్యానందకారకమై ఉండెను. శ్రీకృష్ణుడు ఆ గృహమునకు తన సొంతమైనదిగా భావించనని ఇచ్చట పేర్కొనబడినది. ఆ విధముగా పాండవుల గృహము బృందావనముతో సమానమై ఉన్నది. అటువంటి దివ్యానంద స్థానము విదురుడు త్యజించవలసినది కాదు. అనగా అతని గృహ పరిత్యాగ కారణమున నిజమునకు కుటుంబ వైరము కానే కాదు. మైత్రియ ఋషిని కలిసి దివ్యజ్ఞానమును చర్చించుటకు విదురుడు దాని ద్వారా అవకాశమును పొందాను. విదురుని వంటి సాధు పురుషునికి లౌకిక కలాపముల వలన కలిగిన కలత నిస్పారమైనట్టుది. అయినను కొన్ని మార్లు అట్టి కలతలు భూతి కొరకు అనుకూలములై ఉండెను. కనుకనే మైత్రి ఋషిని కలుసుకొనుటకు విదురుడు కుటుంబ వైరమును అనువుగా గైకొనను. హరే కృష్ణ ప్రభువు. ధన్యవాదాలు. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశకారిణే. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. సో ఇప్పుడు మూడో స్కందంలో విదుర మైత్రేయ సంవాదం. సో వాళ్ళు సంవాదం నుండి మనకి ఎంతో ఇప్పుడు
భగవంతుడి విషయాలు మనం వింటాం. సో శుకదేవ గోస్వామి పరీక్షిత్ మహారాజుకి వాళ్ళ మధ్య జరిగిన సంవాదం, దాని ద్వారా మనకి భాగవత తత్వాన్ని వివరిస్తారు. సో ఇప్పుడు విదురుడు ఇక్కడ ప్రశ్న ఏది అంటే, ఇప్పుడు విదురుడు ఏ కారణమున మత పాండవుల భవనం, పాండవుల అంతఃపురం దాన్ని విడిచి వాళ్ళు వెళ్ళారు వాళ్ళు. సో వాళ్ళు అప్పుడు మైత్రేయ ఋషిని వాళ్ళతో ఇప్పుడు సంవాదం, వాళ్ళతో ఈ దివ్య విషయాల చర్చ వాళ్ళు చేస్తారు. సో దీని గురించి ఇప్పుడు వీళ్ళు ప్రశ్న అంటే తన సిగ్నిఫికెన్స్ మనకి చర్చిస్తున్నారు. మచ్చిత్త మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమత్య. ఇది భక్తుల కార్యకలాపాలు అంటే భగవంతుని గురించి వాళ్ళు చర్చ చేస్తారు. వాళ్ళు ఇంకా ఎక్కువ అవగాహన పొందుతారు. ఇప్పుడు మైత్రేయ విదుర వాళ్ళ మధ్య ఈ చర్చ భగవంతుడి గురించి, భగవంతుడి లీలలు, దివ్య కథ, సో ఈ వాసుదేవ కథ, దీన్ని వాళ్ళు ఇంకా ఎక్కువగా వాళ్ళు చేసుకుంటారు వాళ్ళు. సో ఇక్కడ దానికోసం ఇక్కడ చెప్తున్నారు, వాళ్ళు విదురుడు ఒక అవకాశం అని తీసుకొని, ఒక ఆపర్చునిటీ అని తీసుకొని వాళ్ళు స్వగృహం వాళ్ళు విడిచిపోయారు. సో వెనకాలి మన వైదిక ఇది కూడా అనుసారంగా బ్రహ్మచర్య, గృహస్థ, వానప్రస్థ, సన్యాస. సో ఒక సమయం బ్రహ్మచర్య, తర్వాత గృహస్థ ధర్మము పాలించేది ఉంది. తర్వాత ఒక సమయంకి గొప్ప రాజు, గొప్ప వ్యక్తులు వాళ్ళు కూడా వనప్రస్థ జీవనం స్వీకరిస్తారు. ఆ తర్వాత సన్యాసం. సో విదురుడు చెప్పాలి అంటే చాలా సమయం వాళ్ళు పాండవుల్ని రక్షించే కారణమున కనుక వాళ్ళ దానికోసం వాళ్ళు చాలా శ్రమించారు. వాళ్ళకి రక్షణ ఇచ్చారు వాళ్ళు విదురుడు. సో తర్వాత ఇప్పుడు మేము వినేది వాళ్ళు కూడా వనప్రస్థ జీవనం రీతిగా వాళ్ళు వెళ్తారు. అది దుర్యోధనుడు నుండి కారణంగా అవుతుంది. అది దుర్యోధనుడు వాళ్ళకి చాలా తీవ్రంగా ఒక వాళ్ళ అంకల్లే, వాళ్ళ చిన్న పిన్నయ్య, వాళ్ళ తండ్రి ధృతరాష్ట్రుడు వాళ్ళ తమ్ముడు అవుతే ఒక సమయానికి వాళ్ళు విదురుడు మరలా వచ్చి వారం చేస్తారు ధృతరాష్ట్రుడిని. సో ఇప్పుడైనా నా మాట నువ్వు వినాలి, నువ్వు ఫుల్ జీవనంలో చెప్తుండ్రి ఈ దుర్యోధనుడు కలిపురుషుడే, యాక్చువల్లీ కలిపురుషుడు స్వరూపం అని చెప్తారు. సో ఎనీవే, సో దుర్యోధనుడు, సో వీడు ఒక కన్నుకి ఒక ఇది ఉన్నట్లు, ఒక రోగం ఉన్నట్లు, ఒక సమయం ఒక కన్నుకి ఏదో ఒక క్యాన్సర్ ఇంకొకటి వస్తుంది. అప్పుడు ఆ డాక్టర్ చెప్తారు ఆ కన్ను తీసేయండి, లేకుంటే అది కన్ను నుండి మొత్తం అది స్ప్రెడ్ అయ్యి మళ్ళీ తర్వాత అది బ్రెయిన్కో మెదడుకి వెళ్ళి మళ్ళీ జీవనంకి అపాయం. సో అప్పుడు చెప్తారు బెటర్ ఆ కన్నుని కూడా తీసేయాలి. సో విదురుడు చెప్తుంటారు ఎప్పుడు కూడా ధృతరాష్ట్రం, ఈ దుర్యోధనుడు ఇది ఒకటి కన్నుకు ఒకటి క్యాన్సర్ వచ్చినట్లు, ఆ రోగం వచ్చినట్లు, సో తీసేయాలి. వాళ్ళు పుట్టినప్పటి నుండి వాళ్ళకి వారం చేస్తారు. సో లాస్ట్గా ఈ మహాభారత యుద్ధం ముందు కూడా అదే మాట చెప్తారు. సో ఆ సమయంకి దుర్యోధనుడు వాళ్ళు ఎక్కడున్నారు వాళ్ళ ఇది దాని బయట వాకిళ్ళ డోర్లో ఉంచుకొని వింటారు. సో విన్నాక వాళ్ళు ఈ విదురుడు సో ఏమి దాసీపుత్రుడు అని ఒక విధంగా వచ్చి వాళ్ళని అవమానం చేసి వీళ్ళని వీధిలా తీసుకొని వెళ్ళి అక్కడ ప్రాణం లేకున్నట్లు వీళ్ళని కొట్టాలి. ఆ విధంగా ఒక అవమానం. యాక్చువల్లీ విదురుడు సామాన్య వ్యక్తి కాదు, సాక్షాత్ యమరాజు ఒక శాపమై వాళ్ళు అవతరించింది. సో వాళ్ళకి శక్తి ఉంది దుర్యోధనుడిని ఇచ్చేసేదాన్ని, అయితే వాళ్ళు ఇచ్చేయలే. అంతవరకు వాళ్ళు అడ్వైస్ చేస్తుండ్రి, ఓ అన్నయ్య ధృతరాష్ట్ర ఒకసారి ధర్మ విధంగా రాణి అనేది అడ్వైస్ చేస్తుండ్రి. అయితే ఇంత అయినాక
ప్రతి ఒక్కరికి లిమిట్ ఉంటుంది, ఒక జీవనంలో ఒక దీంట్లో ఉపదేశం చేసే దాంట్లో వాళ్ళు ఇది ఇండికేషన్. ఇది ఇప్పుడు పెద్ద ఇది వీళ్ళ అపాయము వాళ్ళు వీళ్ళే ఆహ్వానించుకుంటున్నారు. వీళ్ళందరూ కూడా ఇంకా నాశనం అవుతారు. మహాభారత యుద్ధంలో తెలుసు విదురుడికి ఏమవుతుంది, ఎవరికి జయం వస్తుంది, వీళ్ళంతా వంశమే నాశనం అవుతుంది తెలుసు వాళ్ళు. సో విదురుడు ఏమి దానికి చేయక నాకు ఒక అవకాశం ఇప్పుడు భగవంతుడి ఇంకా ఎక్కువగా భగవంతుడిపై ధ్యానించేదానికి, భగవంతుని గురించి నేను అవగాహన తీసుకునేదానికి, భగవంతుడికి సంపూర్ణంగా ఇంకా ఎక్కువగా ఆశ్రయం పొందేదానికి నాకు ఒక అవకాశం అని తీసుకొని వాళ్ళు అక్కడే వాళ్ళ బోఆరోస్ విడిచి వెళ్ళిపోతారు. ఇక్కడ ప్రశ్న ఏది అంటే, సో ఈ వీళ్ళు విదురుడు ఎలా ఉండింది పాండవులు వాళ్ళు భవ్యమహల్లో, పాండవులు భవ్యమహల్లో వాళ్ళు వస్తారు, త్వరనే వస్తారు. వాళ్ళు ఇప్పుడు మహాభారత యుద్ధంలో వాళ్ళు జయించి వస్తారు. సో వాళ్ళు వచ్చినాక సాక్షాత్ శ్రీకృష్ణుడే వాళ్ళ రక్షకుడే వాళ్ళతో ఉన్నారు భగవంతుడు. సో ఎంతగా అని చెప్తున్నారు ఇక్కడ, భగవంతుల దివ్యధామం బృందావనం ఉన్నట్లు భగవంతుడికి ఎంత ఆత్మీయమో అలాగే పాండవుల భవనం కూడా అంతే ఆత్మీయం. ఆరాధ్య వ్రజేష తనయస్ తద్ధామ బృందావనం. శ్రీ చైతన్య మహాప్రభు మనకి చెప్పేది, ఎంత శ్రీకృష్ణుడు ఆరాధనీయుడే ఉన్నాడు, కృష్ణుడు ఎంత వర్షిపబుల్, కృష్ణ యాజ్ మచ్ కృష్ణ ఇస్ వర్షిపబుల్, సేమ్ ఈజ్ డివైన్ అబౌట్ బృందావనం. కృష్ణుడు ఎంత ఆరాధనీయుడో అంతే భగవంతుడు దివ్యధామమైన బృందావనం. సో బృందావన ధామము అది భగవంతుడ దివ్యధామము. సో భగవంతుడు దివ్యధామం మన తత్వంలో చెప్పేది అచింత్య భేద తత్వం అన్నాడు చెప్పినట్లు, భగవంతుడు దివ్యధామం భగవంతునికి అంత ఆత్మీయంగా ఉన్నప్పుడు అది భగవంతుడే గానే గుర్తించి దాని ఒక మన ఆరాధన దాని ఒక ఇంకొకటి మనం చేయాలి. సో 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 వీళ్ళు ఇక్కడ చెప్తుండేది, సో అంత ఆత్మీయం బృందావన. సో అలాగుననే ఈ పాండవుల వాళ్ళ భవంతి అంటే వాళ్ళు కృష్ణుడికి అంత ఆత్మీయం. కృష్ణుడికి ఎంత ఆత్మీయులు అంటే వాళ్ళ ఇది కూడా భవనం కూడా కృష్ణుడికి అంత ఆత్మీయం. ఇది దానికోసము ఇవి ఒక స్థలంని విడిచి వాళ్ళు వెళ్ళిపోయారు కదా, వాళ్ళు వనప్రస్థం వెళ్ళిపోయారు. ఇది సరైన ఇది అని ప్రశ్న. సో ఇది ఎలా అంటే ఇక్కడ చెప్తున్నారు, ఇక్కడ ఇది ఏమి ఇంకొక ఇది వాళ్ళు ఒక కోపంగా క్రోధంగా విడిచి వెళ్ళిందని కాదు. వాళ్ళు ఇంకా భగవంతుడికి గూర్చి భగవంతుడు ఇంకా ఎక్కువ ఆశ్రయించేదానికి గొప్ప భక్తులు, మా మైత్రేయుల వంటి భక్తులుగా సంఘం దొరికేదానికి. సో ఈ విధంగా వాళ్ళు వెళ్ళారు. ఇంకేది వాళ్ళు ఇంకేమి కారణం కాదు, ఇంకేదో కారణము దుర్యోధనుడు ఎలా చెప్పాడు అలాగా అని ఆ ఒక దీనితో వాళ్ళు వెళ్ళారు. సో అది చెప్తున్నారు ఇక్కడ పాయింట్లో, గొప్ప భక్తులకి ఏమి కలత కూడా లేదు అని చెప్తున్నారు. మనకి చాలా కలత వస్తుంది, చిన్న కారణమున ఎవరితో ఒక మిస్అండర్స్టాండింగ్ వస్తుంది. ఒకరు మనకు కొంత టైం ఆనర్ చేస్తారు, ఇంకొక టైం డిజానర్ ఇన్సల్ట్ చేస్తారు. ఇది వ్యవహారికంగా భౌతిక జగత్ అంటే ఇది జరుగుతూ ఉంటుంది. ఆనర్ చేసినప్పుడు మనం స్వీకరిస్తాం, ఓ నా గురించి వాళ్ళు చాలా బాగా చెప్తున్నారు, నేను ఒక గొప్ప వ్యక్తి అని త్వరనే మనము చాలా ఆనందంతో దాన్ని స్వీకరిస్తాం. అదే కొంత మనకి డిజానర్ వస్తే మనకి అది సహించే కాదు. మెటీరియల్ మన ఇది సిచ్యువేషన్ అలా ఉంటుంది ప్రతి ఒక్కరికి భౌతిక జగత్తులో. సో మనకు అది సహించే కాదు. ఏం తెలుసుకుంటున్నారు, ఈ వ్యక్తి నాకు గౌరవం ఇస్తలే, నేను ఇంత శ్రమించాను, ఇంత నేను చేశాను, ఇంత నేను త్యాగం చేశాను. నేను ఏదైనా ఒక పని చేయాలంటే ఎంతో ఒక ఎఫర్ట్ ఉంటుంది, ఎనర్జీ ఉంటుంది, ఇది ఉంటుంది. సో నేను ఇంత చేశాను, నేను ఇంత చేస్తాను, వీళ్ళు నన్ను ఇంత అపమానం చేస్తున్నారు, నాకు ఇన్సల్ట్ చేస్తున్నారు, నాకు అగౌరవం ఇస్తున్నారు అని మనం సహజంగా వ్యవహరిస్తాం. సో గొప్ప భక్తులకి ఇదంతా ఏమీ కాదు. సో విదురుడు కూడా గొప్ప భక్తులైన కారణమున వాళ్ళకి ఇవంతా వాళ్ళకి దుర్యోధనుడు అగౌరవం ఇస్తున్నాడో లేకుంటే వాళ్ళు గౌరవం ఇస్తున్నాడో అది వాళ్ళకి లెక్కం లేదు. వాళ్ళు ఒక అవకాశం దొరికింది నాకు ఇప్పుడు అంటే ధృతరాష్ట్రానికి కూడా విదురుడు అంటే చాలా ఆత్మీయుడు. ప్రతి ఒక్క విషయానికి వాళ్ళ సలహా కావాలి, వాళ్ళ మార్గదర్శనం కావాలి. సో ఒక ఇది ఉండే. సో ఇప్పుడు ఒక ఛాన్స్ దొరికింది, వాళ్ళ పుత్రుడే ఇంత అపమానం చేసింది, ఒక ఇన్సల్ట్ చేసింది. సో వాళ్ళ త్వరనే అయింది, నా బాధ్యత అయింది, నా రెస్పాన్సిబిలిటీ అయింది.
అప్పటి విశ్వ. సో అది ఇక్కడ చెప్తుండే వాళ్ళేం కారణము దుర్యోధనుడు చెప్పారు అని ఇంకొకటి కారణం కాదు. వాళ్ళు ఒక అవకాశం తీసుకున్నారు, వాళ్ళు ఇంకా ఎక్కువగా భగవంతుని ఆశ్రయించడానికి, భగవంతుడి గురించి అవగాహన పొందడానికి, ఇంకా భక్తి కార్యాల్లో మగ్నమయ్యడానికి ఒక అవకాశం తీసుకున్నారు. దాని గురించి పాయింట్. గౌడీయ సంప్రదాయం అచింత్య భేద అభేద తత్వపు అనుసరించి దేవదేవుడు శ్రీకృష్ణుని ఇంద్రియములను సంతృప్తి పరచునది ఏదైనాను శ్రీకృష్ణుడే అందును. ఉదాహరణకు శ్రీ బృందావన ధామము శ్రీకృష్ణునకు అభిన్నమై ఉన్నది. తద్ధామ బృందావనం. ఆ దేవదేవుడు అచ్చట తన అంతరంగిక శక్తి యొక్క దివ్య ఆనందమును అనుభవించుటయే అందులకు కారణం. అదే విధముగా పాండవుల గృహము సైతము అతనికి దివ్యానంద కారకమై ఉండెను. గోలోకం పరిత్యజ్య పాదం ఏకం నగచ్చతి. భగవంతుడికి చాలా ఆత్మీయ గోలోక దావం. అదే విధంగా పాండవుల గృహం సైతం అతనికి దివ్యానంద కారకమై ఉండేది. శ్రీకృష్ణుడు ఆ గృహమును తన స్వంతమైనదిగా భావించనని ఇచ్చట పేర్కొనబడింది. ఆ విధముగా పాండవుల గృహము బృందావనముతో సమానమై ఉన్నది. అటువంటి దివ్యానంద స్థానము విదురుడు త్యజించవలసినది కాదు. అనగా అతని గృహ పరిత్యాగ కారణము నిజమునకు కుటుంబ వైరము కానే కాదు. నిజమునకు కుటుంబ వైరము కానే కాదు. మైత్రేయ ఋషిని కలిసి దివ్య జ్ఞానమును చర్చించుటకు విదురుడు దాని ద్వారా అవకాశమును పొందెను. విదురుని వంటి సాధు పురుషునికి లౌకిక కలాపముల వలన కలిగేడి కలత నిస్సారమైనట్టిది. అయినను కొన్ని మార్లు అట్టి కలతలు ఉన్నత అనుభూతి కొరకు అనుకూలములై ఉండును. కనుకనే మైత్రేయ ఋషిని కలిసి కొనటకు విదురుడు కుటుంబ వైరమును అనువుగా గైకొనెను. సో ఫేవరబుల్. ఇది కూడా ఫేవరబుల్ గా వాళ్ళు తీసుకున్నారు. అన్ఫేవరబుల్ సిచ్యుయేషన్ కూడా ఫేవరబుల్ గా తీసుకున్నారు. తర్వాత మేము వింటాం ఇదే 3వ స్కందంలో కపిల మహర్షి. కపిల మహర్షి అంటే భగవంతుడు అవతారమే. సో వాళ్ళ తండ్రి కర్దమముని కూడా వాళ్ళు ఒక సమయానికి వాళ్ళ పుత్రుడే ఉన్నారు, భగవంతుడు శ్రీకృష్ణుడే అంటే నారాయణుడు అయితే కూడా వాళ్ళని ప్రదక్షిణ చేసి వాళ్ళు కూడా వానప్రస్థ జీవనానికి వెళ్ళిపోతారు. సో అది కూడా మనం వింటాం. అయితే వాళ్ళ తల్లి వెళ్ళారు, తల్లికి అవసరంలే అది చేసేది. సో పురుషుడు దీంట్లో దేహంగా ఉండేది, అది వైదిక క్రమము. సో అలాగన వాళ్ళు కర్దమముని సో వాళ్ళ పుత్రుడు 3 సార్లు 3-4 టైమ్స్ ప్రదక్షిణ చేసి వాళ్ళని నమస్కరించి వాళ్ళు వనప్రస్థ పెళ్లి కూడా చూస్తాం. సో గృహ త్యాగం చేసేది చూస్తాం. సో యద్యదాచరతి శ్రేష్ఠ తత్తదేవేతరోజన సయత్ ప్రమాణం కృతే లోకస్తద్ అనువర్తతే. గొప్ప వ్యక్తులు ఏమి వాళ్ళు పాలించుతారు, మనము కూడా కామన్ మ్యాన్ మనం కూడా అదే పాలిస్తాం. సో ఇప్పుడు విదురుడు అంతా వాళ్ళు మనకి ఆ విధంగా వాళ్ళ వ్యవహారాలు. హరే కృష్ణ. ధన్యవాదాలు అందరికీ.